హాయ్ గైస్ వాట్సాప్ అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మరో కొత్త వీడియోతో మీ ముందుకు వచ్చాను. ఇంకెందుకు ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం రండి. హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. మనం చూస్తే ఇప్పుడు మన ఊరు ఏర్లో ఉన్నాము. ఏర్లో చూస్తూ ఉంటే వీళ్ళు చేపలు పడుతూ ఉన్నారు. చూడండి, వర్షం పడుతూ ఉంది. అయితే అక్కడ ఉన్నారు మన వాళ్ళు, అక్కడ పక్క వెళ్ళాలా. ఇప్పుడు ఇట్లా నుండి దాటుకుని ఫుల్గా ఆ పక్కకి తిరుక్కుని వెళ్ళాల్సి వస్తుంది. వెళ్ళి మన వాళ్ళు ఏం చేపలు పడుతున్నారు ఏంది చూద్దాం రండి. ఇంట్రెస్టింగ్గా ఉంటుంది, మంచి టైం పాస్ కాలేదని నేను బోరు కొడుతుందని వర్షం పడుతుంది, అందుకే గొడుగు వేసుకుని వచ్చేసాను. నేను కూడా పోయేసి వాళ్ళు ఎట్లాంటి చేపలు పడుతున్నారు ఏంది, ఎన్ని వెరైటీస్ పడుతున్నారు చూద్దాము. లాస్ట్ టైం చూసాం కదా, లాస్ట్ టైం అయితే జిలేబీలు పడుతున్నారు. ఈ వీక్ ఏం పడుతున్నారో చూద్దాము. వాళ్ళతో పడుతున్నారా, ఇంకా గాలంతో పడుతున్నారా ఏందని చూద్దాము. ఇప్పుడైతే మనం ఈ పక్క వాటర్ నుండి ఆ పక్కకి దాటుకోవాలండి. వాటర్ ఎంత ఉంది, ఎంత లోతు ఉందని తెలియట్లేదు. మనం ఆ పక్క వెళ్ళే ప్రయత్నం అయితే చేద్దాము. వాళ్ళ దగ్గర వెళ్ళేసి ఎన్ని చేపలు పడుతున్నారు ఏంది అనేసి చూద్దాం. మరి వాటర్ అయితే ఫుల్గా ఉన్నాయి ఇక్కడ. చెప్పులంతా వేసుకుపోవడానికి కాదు, చెప్పులు ఇప్పేయాలి ఇక్కడ. జాలీగా అట్లా టైం పాస్ అవుతుంది. రండి నాతో పాటు చూపిస్తాను. మన వాళ్ళు అక్కడ జనాలు అయితే ఉన్నారు. మెల్లిగా అట్లా దాటుకుంటా వెళ్ళాలి ఆ పక్కకి. మన వాళ్ళు గొడుగులు పట్టుకొని చేసినారు. చూద్దాం చేపలు పడుతున్నారా లేదా ఏంది మందలి అనేసి అక్కడికి వెళ్ళి చూద్దాం. ఈ పక్క అయితే మన వాళ్ళు కొంతమంది బరుగులు మేపుతున్నారు. వాటర్ ఇంకా ఉన్నంగా వాటర్ పెరుగుతూ ఉన్నాయి. మన వాళ్ళు కూడా ఏదో గొడుగులు పెట్టుకుని బయలుదేరేస్తున్నారా ఏందని తెలియట్లేదు. అక్కడ దగ్గరికి వెళ్ళి చూద్దాము. చూస్తే కానీ తెలియదు మన వాళ్ళు చేపలు పడుతున్నారు లేదా అనేసి. మెల్లిగా ఆ పక్క అయితే వెళ్దాం. ఫస్ట్ చూడండి, క్లైమేట్ సూపర్గా ఉంది. అసలు మూడీగా ఏదో తుఫాన్ పట్టినట్టుగా ఉంది క్లైమేట్ అయితే. ఏంది మన వాళ్ళు పడుతున్నారా లేదా ఏం మందలు తెలియట్లేదు. ఇప్పుడు మళ్ళీ ఇక్కడ వాటర్లో దిగాల. అది చూడండి నీళ్ళ కోడి అనుకుంటా. నీళ్ళ మీదనే ఎగురుకుంటూ వెళ్తా ఉంది. ఇంకా వెళ్తా ఉంది. అక్కడ దిగింది. మన వాళ్ళు ఏంది అట్లా నడుచుకుని వెళ్తా ఉన్నారు. అట్లా ఎక్కువ లోతు. మన వాళ్ళు తెలుసో తెలియదో మరి తెలియట్లే. వామ్మో, ఇక్కడ కూడా లోతుగానే ఉంది ఫ్రెండ్స్. మనం ఇట్లా తిరుక్కుని వెళ్ళాలా. ఇక్కడ మట్టి కనిపిస్తుంది చూడండి, కింద శాండ్ లోతుగానే ఉంది. మెల్లిగా ట్రై చేద్దాం. ఏం లేదు, కెమెరా ఉంది, లేకపోతే మెల్లిగానే వెళ్ళొచ్చు. ఎరగొచ్చుకునేసినాడు తమ్ముడు. ఎరగొచ్చుకునేసి దాన్ని బాగా ఈ విధంగా ఇసురుకోవాలా. అదో ఆడబడి ఇంక దూరంగా తినేసి ఇంకా తంగేసిన బట్టిని పట్టు పెట్టుకుంటాడు. ఇంకా లాగిందంటే లాగుతాడు. ఇంకా అట్లే పట్టు పెట్టుకునే ఉంటాడు. మన మిత్రుడైతే లాగుతా అన్నాడు, చూపిస్తాను చూడండి. ఇంకా లాగుతానే ఉన్నాడు. చాలా దూరంలో ఇస్తున్నాడు గాలం. అద్దద్దద్దద్దు. ఇది ఒక 50 గ్రాములు ఉంటుందా? అంతే, 50 గ్రాములు ఉంటుంది. చూడండి ఫ్రెండ్స్, ఎంత ఫ్రెష్గా ఉంది. ఓకే, తీసి ఆ విధంగా వేస్తానే పడితే షార్ప్గా ఉంది. పెద్దది పడిందేమో చూద్దాం. అట్లే ఉండి 2 పడినాయా? 2 పడినాయి సరే. ఓ తీ తమ్ముడు. ఓ, అది మిస్ అయిపోయింది తమ్ముడు. ఇది చూపి, ఇది వేరే ఏమంటారు దీన్ని? ఇసుగుబుర్రా? ఇది ఇసుగుబుర్రి. ఓ, భలే ఉంటుంది కదా తమ్ముడు ఇది. అది టక్క నా వల్ల మిస్ అయిపోయింది. వా, నాలుగైదు కలపడంగా పడితే బాగుంటుంది కదా జిలేబుల కన్నా. అది కూడా ఒకరు పర్వాలే, పెద్దదే.
చిన్నది. ఓకే, తీసేది. తీసి మొత్తంగా ఒకసారి చూపించేద్దాం. బయలుదేరేస్తా. మొత్తంగా ఈ చేపలు అయితే పట్టినారు మన వాళ్ళు. గంట అయింది మీరు వచ్చి. గంటకి 1/2 కిలో ఉంటాయా? ఇదిగోండి. ఇప్పుడు చూద్దాం ఏదన్నా దొరికితే. ఇదే ఊరివి. ఇక్కడ కూడా కొన్ని పట్టున్నారు. ఈ ఫ్రెండ్స్, ఈరోజు వీడియో అయితే మన వాళ్ళు పడతా ఉన్నారు. కాకపోతే వర్షం ఇక్కడ పడతానే ఉంది కంటిన్యూస్గా. అందువల్ల ఎక్కువ చేపలు ఏం పడలేదంట. ఎప్పుడో ఒకటి పడతా ఉంది. మామూలుగా అయితే మొన్న అయితే 3 కిలోలు ఉన్న చేపలు కూడా పడ్డాయంట గెండ్లు. ఈరోజు తక్కువ పడుతున్నాయన్న. ఒకవేళ పడితే మేము వాట్సాప్ చేస్తాము అని చెప్పారు. సరే అనేసి ఇంకా మనం కూడా తినకుండా వచ్చేసాము. లేట్ అవుతుంది. ఇంట్లో నుండి ఫోన్ చేస్తున్నారు. మనం కూడా బయలుదేరేస్తాను. అది ఫ్రెండ్స్ ఈరోజు వ్లాగ్ అయితే. మీకు నచ్చినట్టుగా ఉంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ మాత్రం క్లిక్ చేసి నోటిఫికేషన్ ఆన్ చేసుకోండి. ఈరోజు వ్లాగ్ అయితే ఇక్కడికి ఎండ్ చేస్తున్నాం ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. అందరికీ టాటా, బాయ్ బాయ్ ఫ్రెండ్స్.